세 마리의 염소 형제들이 푸르름풀이 무성한 평원에서 살고 있었어. 나는 막내 염소야. 네. 너는 염소 삼형제 중 둘째지. 나는 내 동생의 멋진 둘째 형이라고. 나는 염소 삼형제 중 큰형이란다. 네. 어느 날 염소들이 풀을 너무 많이 먹는 바람에 그 거대한 평원의 풀들이 다 사라져버렸지 뭐야. 안 돼. 이제 우린 뭐 먹고 살지? 네. 막내가 물었어. 둘째 형 염소가 대답했지. 에바, 강 건너에 신선한 풀들이 있어. 돌다리를 건너서 다 먹어치우자. 어때? 아주 신이 났지. 푸른 잔디가 우거져 있는 것은 훌륭해 보였지만 돌다리 밑에는 얼굴에 붉은 반점이 있고 귀에 털이 많으며 입안에서는 냄새 지독한 연기를 뿜어내는 트롤이 있다는 게 문제였지. 트롤은 오랫동안 사과와 풀만 먹어 지겨워했어. 더구나 배도 고팠지. 무서운 트롤이 저렇게 서 있는데 누가 먼저 다리를 건널래? 막내 아기 염소가 말했어. 내가 먼저 갈게. 그렇게 자신의 계획을 형제들에게 설명했단다. 막내 아기 염소는 돌다리 위로 올라가기 시작했어. 발소리를 들은 트롤은 호기심에 다리 쪽으로 갔어. 어딜 그렇게 가는 거냐, 아기 염소야. 가장 어린 막내 염소는 트롤을 무서워하면서도 풀을 뜯기 위해 강을 건너야겠다고 말했어. 그건 네 맘대로 안 될걸. 염소를 겁주기 시작했어. 왜냐하면 내가 널 당장 잡아먹을 거니까. 하지만 난 이렇게 작은 걸 배가 부르지 않을 텐데. 형들이 곧 올 테니 맛있는 형들을 먹는 게 어떨까? 트롤은 염소의 말이 맞는 것 같아 옆으로 물러섰어. 이번엔 둘째 아기 염소가 다리 위로 올라갔어. 발소리를 들은 트롤은 역시 호기심에 가득 차 다리로 갔어. 내 다리 위에서 뭐하고 있는 거지? 내 동생을 만나기로 했어. 강을 건너서 말이야. 네 뜻대로 안 될걸. 트롤은 가까이 다가와 말했어. 왜냐하면 당장 널 먹어치울 테니까. 둘째 염소는 겁을 먹었지만 트롤에게 말했어. 배가 부르진 않을걸. 우리보다 나이도 많고 몸도 더 크단 말이야. 기다렸다가 형을 먹는 게 어떨까? 그 말을 들은 트롤의 입에 군침이 돌았고 둘째 아기 염소가 지나가도록 길을 비켜주었어. 결국 둘째 아기 염소는 풀이 무성한 밭에 동생과 함께 도착할 수 있었지. 그런데 정말 얼마 후 이번엔 다리 위에서 큰형 염소의 발소리가 들리는 게 아니겠어? 배가 고파 더더욱 화가 난 트롤은 서둘러 큰형 염소의 길을 막아섰어. 넌 누구냐? 내 다리에서 뭐하는 거지? 염소 형제 중 가장 덩치가 큰 큰형은 동생들처럼 강을 건너서 그들을 꼭 만나야 한다고 말했어. 미안하지만 넌 안 돼. 널 먹으려고 몇 시간이나 기다렸는지 아니? 넌 못 가. 트롤이 덩치가 큰 큰형 염소를 잡아먹으려 하자 너는 너무 더러워. 아마 배가 아프게 될 텐데 내가 일단 강에서 먼저 씻고서 그때 날 먹어치우지 그래? 그리고 나서 큰형 염소는 다리의 가장자리로 섰어. 이번엔 정말로 배고픔을 참을 수 없었던 트롤은 염소의 말을 듣지도 않고 그를 향해 돌진하기 시작했어. 큰형 염소가 한쪽으로 비켰고 트롤은 강에 풍덩 빠지고 말았지. 안 돼! 욕심쟁이 트롤이 흐르는 물속에서 길을 잃는 사이 영리한 염소 삼형제는 맛있는 채소와 사과를 맛있게 먹었단다. 배를 채우는 방법은 바로 현명한 생각에서 나오기 때문이지. 어느 작은 농장에 귀여운 오리 가족이 살았어요. 엄마 오리는 새끼 오리들이 부화할 때까지 알을 품고 있었죠. 부화할 알들은 정확히 7개였어요. 어느 햇살 좋은 아침에 부화가 시작됐죠.
곧 6마리의 새끼 오리들이 신나게 알을 깨기 시작했어요. 새끼 오리들은 새로운 세상에 적응하려고 꾀꾀거리며 엄마 오리에게 걸어갔지요. 하지만 가장 큰 알이 아직 부화하고 있어서 엄마 오리는 걱정했어요. 그녀는 뭔가 문제가 생긴 것 같다고 생각했죠. 그래서 조금만 더 기다리기로 했어요. 그랬더니 결국 7번째 새끼 오리가 태어났어요. 그 새끼 오리는 무척 당황해하며 주변을 둘러보았죠. 하지만 사실 그 새끼 오리보다 엄마와 형제들이 더 당황하고 있었어요. 특이하게도 이 오리는 형제들과 전혀 닮지 않았거든요. 그는 훨씬 더 넓적했고 흰색과 회색 깃털을 갖고 있었어요. 형제들은 그를 보며 비웃기 시작했죠. 너 정말 못생겼다. 우리랑 너무 달라. 믿을 수 없어. 어떻게 형제들과 안 닮을 수 있니? 너 정말 못생겼어. 진짜 못생겼어. 시간이 흐르고 새끼 오리들은 모두 잘 자라주었어요. 하지만 그 미운 오리 새끼는 형제들보다 훨씬 더 커졌어요. 색깔도 물론 달랐죠? 넌 정말 빨리 자란다. 어쩜 그렇게 형제들과 다르니? 시간이 흘러 미운 오리 새끼는 남들과 달라서 슬퍼하며 자랐어요. 형제들 중 아무도 그와 놀고 싶어 하지 않았죠. 네가 너무 못생겨서 너랑 놀지 않을 거야. 아, 진짜 못생겼다. 나나나나나, 미운 오리 새끼, 미운 오리 새끼. 한편 엄마 오리는 그를 보호하려고 최선을 다했어요. 내 불쌍한 아가, 왜 하필 다르게 태어난 거니? 그 불쌍한 미운 오리 새끼는 점점 무서운 생각이 들기 시작했어요. 그는 밤새도록 울면서 아무도 자신을 원하지 않는다고 생각했죠. 도대체 난 왜 이렇게 못생긴 거야? 왜 형제들과 닮지 않은 거야? 어느 날 그들이 사는 곳과 가까운 호수에 사냥꾼들이 나타났어요. 사냥꾼들은 오리들을 발견하곤 사냥을 하기 시작했죠. 그때 새끼들을 위해 음식을 찾고 있던 엄마 오리가 사냥꾼들에게 잡히고 말았어요. 불쌍한 미운 오리 새끼는 무슨 일이 일어났는지 모른 채 엄마가 돌아올 아침까지 기다렸어요. 미운 오리 새끼는 이제 뭘 해야 할지 몰랐지요. 먼저 그는 개에게 갔지만 개는 이렇게 말했어요. 저리 가. 너처럼 못생긴 우리랑 얘기하는 걸 누가 볼까 겁난다. 잠시 후 그는 닭에게 갔지만 그녀도 그를 반기지 않았어요. 난 너보다 훨씬 더 이쁘단다. 꼬꾸대 꼬꼬. 미운 오리 새끼는 무척 슬펐어요. 아무도 날 좋아하지 않아. 만약 엄마가 돌아오지 않는다면 내가 이 농장에 머물 이유가 없는 걸. 그날 아침 미운 오리 새끼는 농장을 떠났어요. 그는 호수 반대편으로 수영했죠. 그는 길에서 마주친 모든 동물들에게 같은 질문을 했어요. 저랑 닮은 오리 못 봤나요? 혹시 나랑 비슷한 오리 못 봤어? 혹시 나랑 닮은 오리 못 봤니? 아무리 물어도 항상 같은 답변만 돌아올 뿐이었어요. 그들도 그렇게 못생긴 오리는 본 적이 없었거든요. 불쌍한 새끼 오리는 여행을 시작했고 또 다른 호수에 도착했어요. 그는 거위들에게도 같은 질문을 했죠. 넌 여기 있으면 안 돼. 사냥꾼들이 많다고. 빨리 여기서 떠나렴. 어서 가라고. 미운 오리 새끼는 또 가야 했어요. 얼마 지나지 않아 또 다른 호수가 나타났어요. 이번엔 아무도 없이 새끼 오리 혼자였어요.
아무도 나를 원하지 않는다면 여기서 평생 숨어 살면 돼. 몇 달이 흐르고 그는 완전히 혼자였지만 그래도 행복했어요. 어느 날 그는 희고 긴 목을 가진 새들이 남쪽으로 이동하는 걸 보게 됐어요. 그 오리는 그 모습에 감탄했죠. 우와, 너무 아름답구나. 나도 저랬으면 좋겠다. 겨울이 오고 눈이 내리기 시작했어요. 그 미운 오리 새끼는 첫눈과 사랑에 빠지고 말았지요. 그렇게 놀다가 흰눈에 푹 빠져버리기도 했어요. 폭설 때문에 미운 오리 새끼는 음식을 찾기 어려웠지만 그래도 음식을 찾으러 걸어 다녔어요. 너무 춥고 힘들었죠. 그 사이 그는 우연히 한 농부를 만났어요. 그 농부는 그를 불쌍히 여겨 자켓을 덮어주었죠. 얼마나 춥니 그래. 불쌍도 하구나 얘야. 우리 집으로 데려가서 다 자랄 때까지 내가 돌봐주마. 그 농부는 정말로 그렇게 그를 돌봐주었어요. 봄이 왔고 미운 오리 새끼는 정말로 많이 커 있었어요. 그 농부는 미운 오리 새끼가 자유롭게 살 수 있도록 호수에 놓아주기로 결심했어요. 다시 혼자가 되었죠. 얼마 뒤 그는 우연히 물에 비친 자신의 모습을 보게 되었어요. 하지만 그가 본 모습은 무척 놀라웠어요. 처음에 그는 자신을 알아보지 못해서 자기 뒤에 누가 있는 줄 알았어요. 그래서 날개를 펄럭여 보았는데 물속의 모습도 똑같이 하지 뭐예요? 이번엔 목을 긁어보았더니 또 물속에서도 똑같이 움직였어요. 바로 그때 이 놀라운 새가 다른 누군가가 아닌 자기 자신이라는 것을 알아버렸어요. 정말 많이 변했구나. 하늘을 나는 새 같아 보여. 얼른 집에 가서 이런 내 모습을 보여줘야지. 그는 길을 떠났어요. 그렇게 호수에서 수영을 하고 있는데 백조무리가 보이는 게 아니겠어요? 그도 역시 백조였으므로 그들은 그와 함께 다닐 수 있었어요. 미운 오리 새끼가 백조들과 즐거운 여행을 하게 된 거죠. 호숫가에 있던 한 소녀는 백조들을 보자 친구들에게 외쳤어요. 얘들아, 맨 뒤에 어린 백조 좀 봐. 여태껏 본 백조 중에 가장 아름다워. 맞아요. 그는 처음부터 백조였어요. 안타깝게도 알이 오리알들과 섞여버린 것이었죠. 하지만 그는 진짜 가족과 함께 행복한 삶을 살게 되었답니다. 옛날 옛적 어느 멀고 먼 숲속에 티달릭이라는 작은 개구리가 한 마리 살았어요. 티달릭은 해가 쨍쨍한 날 노는 걸 좋아했죠. 호숫가에서 친구들과 만나 연꽃잎 위에서 점프를 하며 놀았어요. 개굴 8 9 10 내가 이겼다. 이겼어. 10개야. 이겼어. 브라보 티달리. 네가 또 해냈네. 개굴. 개구리 친구들은 점프 게임이 너무 힘들었기 때문에 금세 피곤하고 목이 말라졌어요. 어서 물 좀 마시자. 개굴. 3마리 개구리 친구들은 커다란 나뭇잎을 보고는 물을 마시기 시작했어요. 티달릭은 너무 빨리 마셔서 다른 개구리들이 경고를 했죠.
기달리 천천히 마셔. 배가 엄청 불러올 텐데. 난 정말 목말라. 좀 더 마시고 싶단 말이야. 아무래도 그만 마시게 해야겠다, 개꿀. 잠시 후 물로 배가 잔뜩 불러온 티달릭은 갑자기 멈췄어요. 호수에는 마실 물이 더 이상 단 한 방울도 남아있지 않았으니까요. 여기 물이 진짜 많았는데 다 어디로 간 거지? 세상에. 개굴. 네가 다 마셨잖아, 티달릭. 개꿀. 뭐? 개굴. 오케이. 근데 분명히 내가 다 마신 건 아닌 것 같은데. 개굴. 아니, 어떻게든 마시려고 할 수 있어. 개굴. 숲속에 여기 말고 물 있는 곳이 또 어디 있지? 빨리 말해줘. 개굴. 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 저 커다란 나무들 뒤에 개울이 있어. 그걸 왜 말했어? 개울까지 다 말라버리면 어쩌려고. 개굴. 물로 배를 한가득 채운 티달릭은 높이 뛰며 친구들과 멀어졌어요. 놀라서 그 광경을 쳐다보고만 있던 친구들은 즉시 거대한 하마에게 말을 전하려고 갔어요. 그때 거대한 하마는 나무 아래에서 쉬고 있었어요. 그의 조수 여우는 하마 곁에서 보초를 서고 있었죠. 안녕, 여우야. 우리 하마랑 얘기해야 돼. 진짜 급해. 하마는 지금 깊이 잠들었단다. 네가 깨우면 되잖아. 진짜 중요하다고. 도대체 뭐가 하마를 깨울 정도로 중요하다는 건데? 꼬맹이 개구리야. 제발 좀 서둘러. 안 그러면 우리 진짜 마실 물도 씻을 물도 다 없어지고 말 거야. 여우는 개구리들의 다급해하는 모습을 보고는 하마를 깨웠어요. 하마는 눈을 크게 뜨고는 개구리 두 마리 쪽으로 몸을 숙였죠. 개구리는 있었던 모든 일을 말하고는 하마의 머리 위로 점프해 올라가서 티달릭을 찾아 나섰답니다. 세상에. 우리 물이 다 없어져 버리면 이건 정글 동물들에게 재앙이나 마찬가지야. 바로 그때 물배로 부푼 티달릭이 그 개울에 도착했어요. 여기 물이 있구나. 맛있는 물. 개굴. 개울에서 물을 마시고 있던 티달릭을 발견한 토끼 한 마리가 물을 마시려고 끝쪽으로 갔지만 개구리 티달릭이 갑자기 경고하는 게 아니겠어요? 야, 토끼. 여기 물은 다 내 거야. 넌 딴 데 가서 마시는 게 좋을걸. 개굴. 개굴. 근데 여기 근처에는 물이 하나도 없는걸? 호수도 말라버렸다고. 개구리는 개울의 물을 모두 마셔버렸어요. 토끼가 말하는 건 듣지도 않고요. 티달릭의 배는 예전보다 더 크게 불러왔답니다. 물이 여기 말고 또 어디 있을까나? 토끼는 깜짝 놀라 눈이 더 커졌어요. 난 한 모금도 안 마셨는데 넌 개울의 물을 다 마셔버렸잖아. 근데도 물을 더 마시고 싶다고? 개굴. 개굴. 난 호수의 물도 마셨고 개울 물도 마셨어. 난 세상의 물을 다 마셔버릴 거야. 개굴. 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 티달릭은 계속해서 숲속에 물이 있는 곳을 찾아 나섰어요. 물을 꿀꺽꿀꺽 삼킨 그 큰 배로 말이죠. 그는 작은 웅덩이를 볼 때마다 물을 마시고 또 마셔버렸어요. 숲에 사는 동물 친구들은 말라버린 호수와 이젠 흐르지 않는 개울을 보고 아주 깜짝 놀랐어요. 부엉이는 물을 찾을 수가 없었지요. 가젤도 마찬가지였어요. 커다란 하마와 작은 개구리 친구들은 개울 옆에서 슬퍼하며 서 있는 토끼를 발견했어요. 너 혹시 물 마시는 욕심꾸러기 개구리를 본 적이 있니? 에?
저기로 갔어. 심지어 비가 내려 웅덩이에 고인물까지 다 마셨어. 그 거대한 하마는 있는 힘을 다해서 질주하며 티달릭의 흔적을 따라갔어요. 그리고 다른 동물 친구들도 그를 따랐죠. 개구리 티달릭은 이제 막 마지막 웅덩이의 물을 마시려던 참이었어요. 바로 그때 하마와 탈수 상태에 빠진 동물 친구들이 그의 앞에 나타났죠. 개굴, 티달리 멈춰. 네가 숲속에 있는 물을 모두 다 마셔버렸잖아. 호수와 개울에 있는 물 다시 돌려줘. 네 개구리 친구들이 전부 말했어, 티달리. 나같이 거대한 하마나 여기 보이는 작은 새들 전부 물이 필요하다고. 알겠니? 식물도 나무도 심지어 벌레들도 목마르다고. 제발 입을 벌려서 다시 우리한테 물을 돌려줘. 네 배에 있잖아. 동물 친구들이 하나같이 티달릭에게 부탁했지만 물로 가득 찬 배의 주인공은 자신이 마신 물을 다시 돌려줄 생각이 없었답니다. 우리 이제 어쩌면 좋지? 아마 우리가 웃게 만들면 티달릭도 참지 못하고 물을 다시 뱉을 수밖에 없을 거야. 안 그러니? 우와, 좋은 생각이다. 게다가 티달릭은 웃는 걸 좋아하고. 토끼는 모자를 찾아서 개구리를 웃기기 시작했어요. 티달릭도 토끼가 무척 재밌었지만 웃지 않으려고 계속해서 노력했어요. 이번엔 판다가 무대에 섰죠. 그는 아주 웃긴 춤을 추기 시작했고 숲속의 동물 친구들도 다 웃었어요. 하지만 티달릭만 판다의 춤에 웃지 않았죠. 이번엔 작은 다람쥐 한 마리가 그림을 그리기 시작했어요. 숲속의 동물 친구들도 기대하며 기다렸죠. 다람쥐는 그가 그린 그림을 보여주었고 숲속의 친구들은 모두 웃었어요. 하지만 티달릭은 아니었죠. 마지막으로 큰 하마가 무대에 올라 친구들을 웃기는 대신 화를 냈어요. 나 지금 많이 화가 났어, 티달릭. 거대한 하마는 개구리처럼 팔짝팔짝 뛰며 투덜거리기 시작했어요. 하지만 하마가 하는 행동이 너무 웃겼기 때문에 모든 동물 친구들은 깔깔거리고 웃어댔답니다. 마침내 개구리 티달릭은 참을 수가 없었어요. 그래서 다른 동물들처럼 깔깔대며 웃었어요. 티달릭의 입이 열리자마자 그가 마셨던 물이 사방으로 전부 쏟아져 나왔어요. 놀랍게도 곧장 호수가 원래 상태로 돌아오게 되었어요. 개울도 물이 차오르기 시작했고요. 그리고 작은 웅덩이에도 물이 찼어요. 티달릭이 웃기 시작하자 그는 다시 작아졌어요. 예전의 귀여운 개구리 모습으로 돌아왔죠. 잘했어, 티달릭. 우릴 전부 목말라 죽게 한 건 아니네. 이제 배도 불룩하지 않으니 연잎 위에서 다시 점프할 수 있게 됐어. 안 그래? 배가 진짜 너무 컸었는데 이제 안심이다. 개굴. 다음에 또 이렇게 목이 마를 땐 다른 사람도 같이 생각해보렴, 티달리. 너만큼이나 다른 동물 친구들도 물이 필요하단다. 예를 들어 난 당장 가서 샤워를 해야 한다고. 너의 말이 맞아. 개굴. 숲속에 사는 동물 친구들은 다시 물을 얻게 되어 무척 행복했답니다. 물은 세상에서 가장 소중하니까요.